గురక పెట్టే వాళ్ళకి ఈ మధ్యన డాక్టర్లు సిపాప్ మిషన్ అనేది ఒకటి రికమెండ్ చేస్తున్నారు. ఈ సిపాప్ మిషన్ ఏంటంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. ఇదేంటంటే పడుకునేటప్పుడు మొహం మీద ఒక డివైస్ పెడతారు. అటువంటి డివైస్ పెట్టుకొని నిద్రపోవచ్చా? రెండోది ఏంటంటే చాలా కాస్ట్లీ ఆ మిషన్. 70,000 నుంచి 80,000 వరకు మిషన్ ఉంటుంది. వీళ్ళు లైఫ్ లాంగ్ ఆ సిపాప్ మిషన్ పెట్టి పడుకోవాలన్న కూడా ఒక ఇబ్బందే కదా. ఈ గురకున్న వాళ్ళలో ఈ మధ్యని స్లీప్ స్టడీస్ అని చేస్తున్నారు. గురకను సబ్సైడ్ చేయాలంటే మీరు ట్రాంక్లైజర్స్ వాడక్కర్లేదు, లేకపోతే సెడేటివ్స్ వాడక్కర్లేదు. ఈ సిపాప్ మిషన్ మీరు అవాయిడ్ చేయాలి అంటే, ఈ గురక తగ్గాలి అంటే ఒక వండర్ఫుల్ రెమెడీ ఉంది. అదే గుర్నెల్. ఈ ప్రోడక్ట్ గురించి వివరాలు తెలుసుకోవాలనుకుంటున్నారా? అయితే ఈ కింది నెంబర్ని కాంటాక్ట్ చేయండి, లేదా కామెంట్ బాక్స్లో కామెంట్ పెట్టండి.